ރިޔާސީ ކޮމިޝަނުން ޗިޓް ފޮނުއްވީމަ ބަލައި ނުގަތީ. އެއީ އެބޭފުޅުންނަށް އެ ބާރު ނޯންނާތީ. އަޅުގަނޑު ދާން ބޭނުންވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ކޮމިޝަނެއް ނޫން އެއީކީ. އެއީ ކޮމިޝަން އުފެދިފައި ގޮތުން ތިއްބެވި ބޭފުޅުން ގޮތުން ވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްވެސް އިންސާފުވެރި ތަހުގީގެއް އެބޭފުޅުންނަށް ކުރެވިދާނެ ކަމަކަށް. އެހެން މިދެންނެވީ އެއްބޭފުޅަކު މި ހުންނެވީ ހުސެން ރަޝީދު އަޙްމަދު. އޭނާއަކީ އަޅުގަނޑުމެން މުސްލިމެއް ނޫން ކަމުގެ ދައުވާ ސުޕްރީމް ކޯޓުގަ ކުރައްވާފަ ހުރި ބޭފުޅެއް. އޭނަ ހިތްޕުޅުގަ އަޅުގަނޑާ ދޭތެރޭ ކަންތައް އޮތްގޮތެއް ވާކަންވެސް ފެނުނު. ދެން އަބްދުﷲ ޙަސީން އަޅުގަނޑު ކިޔަވާދިން ކުއްޖެއް. އަޅުގަނޑަށް އެނގޭ އޭނަ އަޅުގަނޑާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތާ ފަހުން ވެސް އައިސް ނޫސްތަކުގެ ލިޔުނު ލިޔުންތަކާ މުޅިން ހަސަދައިން ފުރިފައިވާ ލިޔުންތަކެއް ލިޔެފަ ހުންނަނީ. އެވަރުގެ މީހުން ތިބި ކޮމިޝަނެއް އަޅުގަނޑު ގަބޫލުކުރާ ކޮމިޝަނެއް ނޫން. އިންސާފަކަށް ކަމެއް ނުކުރެވޭނެ. އެހެން އަނެއްކާ މި ދަންނަވާހެން އެ ކޮމިޝަން އުފެއްދުން އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިޚްތިޔާރަކަށް ވިޔަސް އެ ދެއްވާފަ ކަމަށް ވިދާޅުވާ ބާރުތަކަކީ ޤާނޫނީ ގޮތުން ދެއްވޭނެ ބާރުތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެ ޗިޓް ގަބޫލު ނުކުރީ. ދެން ކޮމިޝަނުން ހެއްދެވި ގޮތަކީ ފުލުސް އޮފީހަށް އެންގެވީ އަޅުގަނޑު އެތަނަށް ނުދިޔަ މިކަންތައް ބައްލަވާ ދެއްވާށޭ. ދެން ފުލުސް އޮފީހުން އަޅުގަނޑާ ގުޅުއްވީމާ، ދެން އަޅުގަނޑު ފުރަތަމަ ދާކަށް ބޭނުމެއް ނުވޭ. އެހެންނަމަވެސް އެބޭފުޅުން ވަރަށް ބޮޑަށް އެދިވަޑައިގަތީ. ވަރަށް ބޮޑަށް އެދިވަޑައިގަތީ ތިމަންނަމެން ވަރަށް ގަދަކުރާ މީހެކޭ، ތިމަންނަމެން ބޭނުމެއް ނޫނޭ މައުމޫނަށް މަޖުބޫރު ކުރުވާ ކަމެއް ކުރުވާކަށް. ވަރަށް ބޮޑަށް އެދެވޭ. ތަކުރާރުކޮށް، ތަކުރާރުކޮށް އެ ވާހަކަ ވިދާޅުވީމަ، އެންމެ ފަހުން އަޅުގަނޑު ދިޔައީ. އަޅުގަނޑު ހިތަށް އެރީ މަސްލަހަތަށްޓަކާ ދިޔުން ރަނގަޅޭ. އެ ފުލުސް އޮފީހުގަ ތިބި މީހުންވެސް މަޖުބޫރުން ކަންތައް ކުރަން ޖެހިގެން އުޅެނީ. މީހުން ބޭނުންވެގެން ނޫން، އަންނަ އޯޑަރަކަށް ކަންތައް ކުރަން ޖެހޭ. އެ މީހުންވެސް ބޭނުމެއް ނޫން. ދެން އަނެއްކާ ވަރަށް ގިނަ އަދަދަކަށް އަޅުގަނޑަށް ތާއީދުކުރާ ރައްޔިތުން މިތަނަށް އެއްވެފަ އޮތީ. އަޅުގަނޑު ބޭނުމެއް ނުވި އެ މީހަކަށް ގެއްލުމެއް ވާކަށް. މަސްލަހަތަށްޓަކާ އަޅުގަނޑު އަމިއްލަ އިޚްތިޔާރުގަ ދިޔައީ. އަޅުގަނޑު ގެންދިޔައީކީ ނޫން، އަޅުގަނޑު ދިޔައީ.